앵초는 앵초과의 여러 해살이 불로 학명은 프리뮬러 시볼디아이입니다. 산과들의 물가나 풀밭의 습지에서 높이 15에서 30cm로 자랍니다. 뿌리에서 나는 잎은 달걀 모양으로 연한 털이 있으며 표면에 주름이 있고 가장자리가 얕게 갈라집니다. 꽃은 4월 초순에서 5월 중순에 붉은 빛이 강한 자주색으로 핍니다. 잎 사이에서 나온 꽃줄기 끝에 지름 2에서 3cm 정도의 꽃이 5에서 20개가 달립니다. 재배하는 외래종은 속명을 그대로 사용하여 프리뮬러라고 합니다. 뿌리에 5에서 10%의 사포닌이 들어있어 유럽에서는 뿌리를 감기, 기관지염 등의 거담제로 사용하였습니다. 한국, 일본, 중국 동북부, 시베리아 동부에 분포합니다.